మోడీ నోటీస్ వచ్చింది. కాకపోతే అది రాజకీయ కక్షతో పంపించే నోటీస్ కాబట్టి మనం దానికి పెద్దగా స్పందించాల్సినటువంటి అవసరం లేదు. మా పార్టీకి ఉండేటటువంటి లీగల్ టీంకి మనం ఇవ్వడం జరిగింది. ఆ లీగల్ టీం ఎట్లా చెప్తే దాని ప్రకారం మనము మెదులుకోవడం జరుగుతుంది. సో ఇది పెద్ద ఆలోచించాల్సింది ఏం లేదు. సంవత్సర కాలంగా టీవీ సీరియల్ లేక గుంజుతూనే ఉన్నారు. దీన్ని ఎలక్షన్లు వచ్చినాయి కాబట్టి మళ్ళీ ఒక కొత్త ఎపిసోడ్ రిలీజ్ చేయడానికి ఏదో ప్రయత్నం చేస్తున్నారు. సో డోంట్ టేక్ ఇట్ సీరియస్లీ, ఇట్ ఈస్ జస్ట్ పొలిటికల్. వీ విల్ టేక్ లీగల్ రికోర్స్. థ్యాంక్ యూ. వెల్, ఐ రిసీవ్డ్ ఎ నోటీస్. వీ ఫ్రమ్ ది పార్టీ లీగల్ సెల్, వీ హవ్ గివెన్ ఇట్ టు ద పార్టీ లీగల్ సెల్. వీ విల్ గో బై దేర్ అడ్వైస్ అండ్ వీ స్ట్రాంగ్లీ బిలీవ్ దట్ ఇట్ ఈస్ పొలిటికలీ మోటివేటెడ్ బికాస్ ఆఫ్ ది చార్జ్డ్ అప్ ఎన్విరాన్మెంట్ ఇన్ తెలంగాణ అప్కమింగ్ ఎలక్షన్స్. I think I got a notice, but unfortunate it is, in the last 1 year there is investigation happening. I don't know how long it will happen. I don't think even 2G spread for so long, so it is unfortunate, but yet it is political and highly politically motivated. So people of Telangana will not take it seriously. We will, as a party, as responsible public representatives, we will seek legal recourse. We have given it to the party legal team and we will go by their advice. I truly have no idea. You've seen my schedule in the last 5 days. The moment we received it, we gave it to the legal team. So whatever they advise, we will follow through that. देखिए, हम सिंपल सी बात बोलते हैं, हम किसी से भी मिले नहीं है. हम मिले हैं तो तेलंगाना की जनता से और भारत की जनता से. अब दोनों नेशनल पार्टी जो कहलाती थी, उन दोनों का यही डर है कि KCR साहब को देश की जनता ज़्यादा चाहने लगी है. तेलंगाना की जनता तो कैसे भी चाहती है, वापस सरकार में ला रही है. तो अलग अलग एलिगेशंस वो लगाएंगे, लेकिन एंड ऑफ द डे वी आर नॉट एनीबडीज बी टीम. वी आर तेलंगाना पीपल्स एंड इंडियन पीपल्स ए टीम. Brother, as I said, it looks like a TV serial, never ending TV serial, so I have no idea what is happening with that. But end of the day, party legal team will advise us and we will go through their advice. So it is not a big issue or a serious issue to be discussed. It is a politically motivated summon. We will take a legal recourse on that. Well, as I said, it is clearly politically motivated. From the beginning, I have been saying the same thing. And it has been the modus operandi of Bharatiya Janata Party in any poll bound state. So now Telangana is going to polls, the modus operandi has taken kicked back in. So that is what we believe in, and we will certainly seek a legal recourse. We are a political party, we have a legal team, so we don't have to worry about it. But people will see through this kind of operation by the Bharatiya Janata Party, and people will certainly teach them a lesson. That is what I believe. Thank you so much. Jai Telangana. Modi notice vachindi. Kakapothe adi rajakeeya kakshatonu pampiche notice kabatti manam daniki peddaga spandinchalsinatuvanti avasaram ledu. Maa party ku undetatuvanti legal team ki manam ivvadam jarigindi. Aa legal team etla chepte dani prakaram manamu medulukovadam jarugutadi. So idi pedda aalochinchalsindi em ledu. Samvatsara kalanga టీవీ సీరియల్ లేక గుంజుతూనే ఉన్నారు. దీన్ని ఎలక్షన్లు వచ్చినాయి కాబట్టి మళ్ళీ ఒక కొత్త ఎపిసోడ్ రిలీజ్ చేయడానికి ఏదో ప్రయత్నం చేస్తున్నారు. సో డోంట్ టేక్ ఇట్ సీరియస్లీ, ఇట్ ఈస్ జస్ట్ పొలిటికల్. వీ విల్ టేక్ లీగల్ రికోర్స్. థ్యాంక్ యూ. ఈడీ అనేది భారతీయ జనతా పార్టీ ఇప్పుడు ఇవ్వకుండానో ఇయ్యలేదంటారు. మొన్న మీరే ఇవ్వకుండా మీరే ఇయ్యలేదంటది. ఇవాళ ఈడీకి భారతీయ జనతా పార్టీకి సంబంధం లేదు. అవి రాజ్యాంగబద్ధమైన సంస్థలు. అవి వాళ్ళు ఎవరు తప్పు చేసినా ఏ విషయం విచారణ జరిపే అధికారం వాళ్ళకు ఉన్నది. కాబట్టి వాళ్ళ డ్యూటీ వాళ్ళు చేస్తారు, దాంతో మాకు ఎలాంటి సంబంధం లేదు. దాని మీద స్పందించాం కూడా మేము. రాబోయే శాసనసభ ఎలక్షన్స్ పోస్ట్ పోన్ అయితే అనేది ఎవరు చెప్పారు? అది రూమర్, నువ్వే రూమర్ అంటే కానీ రూమరేనే. భారతీయ జనతా పార్టీ గ్రాఫ్ తగ్గడం పెరుగుతూనే ఉంటుంది. అది భారతీయ జనతా పార్టీ ఎప్పుడు గ్రాఫ్ పెరుగుతూనే ఉంటుంది. నరేంద్ర మోడీ గారి నేతృత్వంలో, తెలంగాణ రాష్ట్రంలో కిషన్ రెడ్డి గారి నేతృత్వంలో ఎట్టి బస్లో ఈ తెలంగాణ రాష్ట్రంలో భారతీయ జనతా పార్టీ అధికారంలోకి రావడం ఖాయం. ఇప్పుడు బీఆర్ఎస్ పార్టీ మీద వ్యతిరేకత ఉందా లేదా? ఉంది. ఆల్టర్నేటివ్ ఏమున్నది మీ ఉత్సవాల్లో? కాంగ్రెస్ ఉంది ఏమన్నా?
తెలంగాణ కాంగ్రెస్ ఉందా? ఇంతవరకు జరిగిన ఉప ఎన్నికలు ఎక్కడ కాంగ్రెస్ పార్టీ డిపాజిట్ వచ్చిందా? ఎక్కడ నుంచి పార్టీ డిపాజిట్ ఎక్కడ రాలే? దుబ్బాకలో రాలే, హుజాబాద్లో రాలే, మున్గోల్లో రాలే, జేఎస్ఎంసీలో రాలే. ఇక కాంగ్రెస్ పార్టీ ఎక్కడ ఉంది? నెక్స్ట్ ప్రభుత్వ వ్యతిరేకతతో ప్రజలు ఉన్నారు కాబట్టి, ప్రభుత్వం వ్యతిరేకత ఉన్నారు కాబట్టి తిరిగి ఏర్పడేది ఏ ప్రభుత్వం వస్తుంది? భారతీయ జనతా పార్టీ ప్రభుత్వం వస్తుంది. గ్రావ్ పెరగడము తగ్గడం భారతీయ జనతా పార్టీ కార్యకర్తలు ఎప్పుడు నారాజ్ గారు ఎప్పుడు ప్రజల కోసం పనిచేస్తారు, పార్టీ కోసం పనిచేస్తారు, సిద్ధాంతం కోసం పనిచేస్తారు, మోడీ గారి కోసం పనిచేస్తారు, ఈ తెలంగాణ రాష్ట్రంలో పేదల కోసం పనిచేస్తారు, పేదల రాజ్యం కోసం పనిచేస్తారు. అంతే తప్ప వేరే లేదు. ఇలా కాంగ్రెస్ పార్టీ, బీఆర్ఎస్ పార్టీ కలిసి భారతీయ జనతా పార్టీని గ్రాఫ్ తగ్గింది తగ్గిందని తప్పుడు ప్రచారం చేస్తున్నారు. ఈ రెండు పార్టీలు ఒకటి, వాళ్ళు బీఆర్ఎస్ను కాంగ్రెస్ ఇంతకుముందు కలిసి పోటీ చేశారు. కాంగ్రెస్ పార్టీలో 18 మంది గెలిచారు ఎమ్మెల్యేలు. ఎంతమంది ఉన్నారు ఇప్పుడు? ఎంతమంది ఉన్నారు? 12 మంది హోల్సేల్గా బిక్కిరు కాంగ్రెస్ పార్టీలకు, బీఆర్ఎస్లకు. అందుకే కేసీఆర్ ఏమనుకుంటాడంటే కాంగ్రెస్ ఒక గెలిస్తే మావాలి అనుకుంటాడు అన్నట్టు. గెలిస్తే మళ్ళీ మావాళ్ళకి వేస్తారు కదా, అందుకే బీజేపీ గెలవద్దు. కేసీఆర్కి ఒకటే, కాంగ్రెస్ గెలిస్తే మావాళ్ళే, మా చుట్టపోలే వాళ్ళు కూడా, మా బాబాతో కాలే, వాళ్ళు గెలిస్తే మళ్ళీ మాడికేస్తారు కాబట్టి. కాంగ్రెస్ పార్టీ ఎమ్మెల్యే, బీఆర్ఎస్ పార్టీ ఎమ్మెల్యే చెప్పారు కదా, కాంగ్రెస్ పార్టీ గెలిస్తే మావాళ్ళే, నేను చెప్పలే, వాళ్ళే చెప్పారు కదా. ఇప్పుడు బీఆర్ఎస్తో పొత్తు పెట్టుకుంటామని చెప్పింది వాళ్ళు కోమటిరెడ్డి వెంకట గారు చెప్పారు, జానారెడ్డి గారు చెప్పారు, వాళ్ళు కాంగ్రెస్ పార్టీ సీనియర్ నాయకులు. ఇక మరి క్లారిటీ రానే వచ్చే, బీఆర్ఎస్ కాంగ్రెస్ ఒకటే క్లారిటీ రానే వచ్చే కాబట్టి నాటక అంత నాటకాలు ఇవి, దొంగ నాటకాలు అన్నీ. ఏంటంటే ఎలక్షన్ దానికే కొట్టాడుకుంటూ ఇవ్వాలే, ఎలక్షన్ల తర్వాత కలిసి ఉండాలని చెప్పి వాళ్ళ ప్లాను. దానికంటే ముందు బీజేపీ గ్రాఫ్ పెరుగుతుంది, బీజేపీ అధికారంలోకి వచ్చే అవకాశాలు ఉన్నాయి కాబట్టి బీజేపీ గ్రాఫ్ తగ్గాలని ప్లాన్ చేస్తుంది తప్ప అది గ్రాఫ్ తగ్గది, పెరుగుతూనే ఉంటుంది. ఇంకా అలాగే ఎవరు చెప్పారు? మోడీ గారు ఫోన్ చేశారు అలాగే జమిలీ ఎలక్షన్ చెప్పింది ఎవరు? మోడీ గారు చెప్పలే, రాష్ట్రపతి చెప్పలే, ఇంక ఎవరు చెప్పాలి? ఎవరు చెప్పారు? పాకిస్తాన్ ఫోన్ చేసిన, బంగ్లాదేశ్లో ఫోన్ చేసిన. అలా జమిలీ జమిలీ అని వీళ్ళకి ఇప్పుడు భయం ఎందుకు అర్థం కాదు నాకు. జమిలీ ఎలక్షన్స్ అంటే ఎందుకు భయపడుతున్నారు? ఉష్ణాబాద్ కలిసిన అదే చెప్తున్నారు, సిరిసిల్ల పోయినాక అదే చెప్తున్నారు, సిద్దిపేట పోయినాక అదే చెప్తున్నారు. జమిలీ ఎన్నికలు ప్రధానమంత్రి కానీ కేంద్ర ప్రభుత్వం ఎక్కడైనా చెప్పిందా? స్పష్టత ఏమనిచ్చిందా? దాని మీద చర్చ ఎందుకు సాగుతున్నది? దాని ఎందుకు ఇంత ఆతృత ఎందుకు? వాళ్ళకు గుమ్మడికాయలు దొంగ అంటే భుజాలు చూపుకుంటుంది పరిస్థితి, వాళ్ళకు భయపడుతున్నారు. ఏంటంటే మోడీ చరిష్మా ముందు ఈ నల్ల మొక్కలు చెల్లాయి, కేసీఆర్ ముఖం మీద ఓటేసే పరిస్థితి లేదు, అవును కదా? వాళ్ళ ఎమ్మెల్యేలు మంత్రులే కేసీఆర్ ముఖం మీద ఓటు ముఖం పెట్టుకొని పోయే పరిస్థితి లేదు, కారు గుర్తుకు ప్రజలు ఓడేసే పరిస్థితి లేదు. ఇప్పటికే మొత్తం సర్వనాశనం చేసే తెలంగాణ రాష్ట్రాన్ని ఇక్కడ ప్రజలు పూర్తి వ్యతిరేకతలు ఉన్నారు కాబట్టి దాన్ని ఎట్లా కవర్ చేసుకోవాలని చెప్పి కొంచెం కష్టపడుతున్నారు. ఎంత కవర్ చేసుకున్నా సర్వే రిపోర్ట్ అని కూడా ప్రభుత్వానికి, బీఆర్ఎస్ పార్టీ ప్రభుత్వానికి వ్యతిరేకంగా ఉన్నది కాబట్టి దానిలో మోడీ చరిష్మా ముందు వీళ్ళు పనిచేయరు. మళ్ళీ నా గరిక నా ఘాటుక అయితే పరిస్థితి అని చెప్పి భయపడి వాళ్ళ జమిలీ ఎన్నికల పేరుతోని ప్రజల లోపలకు అయోమయం సృష్టించే ప్రయత్నం చేస్తున్నారు. కాబట్టి ఇక కేంద్ర ప్రభుత్వం ఎలాంటి స్పష్టత ఇవ్వలేదు, ఇంకా నిర్ణయం ఏం నిర్ణయం జరగలేదు. రాకముందే వీళ్ళకి అంత ఆతృత ఎందుకు, అంత భయం ఎందుకు నాకు అర్థమవుతలేదు.